హాయ్ ఫ్రెండ్స్, నా పేరు శ్వేత. వెల్కమ్ టు శ్వేత కిచెన్ అండ్ బ్లాగ్స్. ఎవరైతే మన ఛానల్ని ఇంకా సబ్స్క్రైబ్ చేసుకోలేదో వాళ్ళు ఇప్పుడే ప్లీజ్ సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని ట్యాప్ చేయండి. సో నేను చేసే ప్రతి వీడియో మీకు నోటిఫికేషన్ ద్వారా తెలుస్తుంది. సో ఇప్పుడు మన వీడియోలో ఈరోజు చింతపండు రసం ఎలా తయారు చేసుకోవాలో చూద్దాం. ముందుగా ఈ రసం ఉపయోగాలు ఏంటో తెలుసుకుందాం. ఈ రసం మనం చికెన్ ఐటమ్స్ తిన్నప్పుడు కానీ మరియు జీర్ణాశ్రమం తక్కువ ఉన్నప్పుడు కానీ తీసుకుంటే చాలా మంచిది. అంతేకాకుండా కోల్డ్ అయినప్పుడు, లూజ్ మోషన్ అయినప్పుడు తీసుకుంటే ఇట్టే తగ్గిపోతుంది. అన్ని బెనిఫిట్స్ ఉన్న ఈ రసం తయారు చేసే విధానం చూద్దాం. ఇప్పుడు ముందుగా 1.5 ఇంచ్ అంతా చింతపండు నానబెట్టుకోవాలి. రసం ఎంత చేసుకుంటామో అంత వాటర్ వేసుకోవాలి. మళ్ళీ ఎక్స్ట్రా వాటర్ అవసరం లేకుండా వేసుకోవాలి. ఇప్పుడు చిన్న మిక్సీ జార్ తీసుకొని అందులో 2 టేబుల్ స్పూన్ మిరియాలు అలాగే 2 టేబుల్ స్పూన్ల జీలకర్ర వేసి బాగా గ్రైండ్ చేసి పెట్టుకోవాలి. తర్వాత అందులో 2 ఉల్లిపాయని అంటే రెమ్మల్ని వేసి గ్రైండ్ చేసుకోవాలి. ఇప్పుడు ముందుగా నానబెట్టుకున్న చింతపండుని తీసుకొని దాన్ని బాగా పిండి రసం తీయాలన్నమాట. చూసారా, ఈ విధంగా హ్యాండ్తో చేసుకోవాలి. చింతపండు బాగుంటే పర్లేదండి, లేకపోతే స్ట్రైనర్ తీసుకొని వడతీయాలన్నమాట వాటర్ని. లేదంటే మనకి స్టోన్స్ లాగా నోటికి తగులుతూ ఉంటుంది కాబట్టి చింతపండు బాగుంటే స్ట్రైనర్ ఏం అవసరం లేదండి, లేకపోతే వాటర్ని స్ట్రైన్ చేసి పెట్టుకోండి. ఇప్పుడు మనము రసానికి పప్పు పెట్టుకున్నాము. ముందుగా స్టవ్ వెలిగించి ఒక చిన్న పాత్ర పెట్టుకొని అందులో 2 టేబుల్ స్పూన్ ఆఫ్ ఆయిల్ వేసి సాసులు వేసుకోవాలి. సారీ అండి, చిన్న వీడియో క్లిప్ మిస్ అయిపోయి. సాసులు చిటపటలాడాక ఇప్పుడు అందులోకి ఒక చిన్న ఉల్లిపాయ రెమ్మల్ని వేసి ఆయిల్లో బాగా వేయించుకోవాలి. ఉల్లిపాయలో కాస్త కలర్ టర్న్ అయిన తర్వాత ఇప్పుడు అందులోకి మనము కరివేపాకు రెమ్మలు అలాగే ఒక 3 నుంచి 4 ఎండుమిరపకాయలు వేసుకున్నాము. నేను ఎందుకంటే చాలా తక్కువ వేసాను మిరపకాయలు. మనము మిరియాలు యాడ్ చేసుకున్నాము కాబట్టి అందులోనే మనకు సరిపడా కారం సరిపోతుంది రసంకి. సో నేను 3 లేదా 4 వేసాను అంతే ఎండుమిరపకాయలు. ఇప్పుడు ఆయిల్ బాగా వేగాక ఇప్పుడు అందులోకి మనం ముందుగా తయారు చేసి పెట్టుకున్న పొడిని వేసి ఒక 2 నిమిషాల పాటు వేగనిస్తే చాలు. ఎక్కువసేపు వేగనిస్తే ఘాటు వచ్చేస్తుంది అనమాట. సో పిల్లలు లేదంటే ఎవరైనా పేషెంట్స్ ఉంటే ఇబ్బంది పడతారు. సో అందుకే లో ఫ్లేమ్లో 1 నిమిషం లేదా 2 నిమిషాలు వేయించుకుంటే చాలు. ఇప్పుడు అంటే చింతపండు రసాన్ని వేసి బాగా ఉడికించాలన్నమాట. అది ఒక్కసారి పొంగినట్టు వస్తే చాలండి, రసం రెడీ అయిపోయినట్టే. ఎక్కువసేపు మనము ఉడికిస్తే అది చేదు వచ్చేస్తుంది, ఎందుకంటే మిరియాలు వేసాము కాబట్టి చేదు వచ్చేస్తుంది. అలాగే ఇప్పుడు తగినంత ఉప్పు కూడా వేసుకున్నాము రసంలోకి. సో మనము ఒక చిన్న పొంగు వచ్చేదాకా వెయిట్ చేసి ఇప్పుడు పొంగు వస్తుంది చూసారా, ఇప్పుడు అందులోకి మనము కొద్దిగా కొత్తిమీర వేస్తే ఆ టేస్టే వేరండి. సో లాస్ట్లో వేయండి కొత్తిమీర, ఫస్ట్లో కాకుండా. సో టేస్టీగా ఉంటుంది రసం అనేది. ఇలా వేసి మనము ఒక 2 సెకండ్స్ ఉంచి స్టవ్ ఆఫ్ చేసేస్తే చాలండి, రసం రెడీ అయిపోతుంది అనమాట. అలాగే ఈ రసంని బాలంతులకి అంటే లాక్టేటింగ్ ఉమెన్స్కి ఇస్తే కనుక వాళ్ళకి పాలు కూడా పడతాయి. ఎందుకంటే ఇందులో మనము ఉల్లిపాయ రెమ్మల్ని వేసాం కాబట్టి వాళ్ళకు కూడా చాలా మంచిదన్నమాట ఈ రసాన్ని. సో ఇప్పుడు మనము సర్వింగ్ బౌల్లోకి తీసుకొని మనం సర్వ్ చేసుకుంటే ఎంతో రుచికరమైన అలాగే పరిపూర్ణమైన విందుకి సరిపడా రసం రెడీ అయిపోయిందండి. థ్యాంక్ యూ ఫర్ వాచింగ్. అండ్ అలాగే ఈ రసం ఎలా ఉందో మీరు ట్రై చేసి నాకు కమెంట్స్ ద్వారా తెలపండి.